안녕 다시 하겠습니다 안녕 사랑하는 내 여자친구 SJ 내 옆에 있어서 너무너무 고맙고 그리고 3년 지금 이번 주말이면 천일이 되어 가는데 천일 동안 진짜 못난 못나고 부족한 남자친구 옆에서 옆에 있어주느라고 너무너무 고맙고 앞으로 살아가면서 살아가면서 정말 평생 영원토록 행복하게 해줄테니까 조금만 더 우리 서로 화이팅 하자 사랑하는 내 여자친구 SJ 사랑해 아멘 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 다음 영상에서 만나요.